సేమియా పులిహోర తయారు చేసుకోవడానికి కావలసినటువంటి పదార్థాలు 2 సేమియా ప్యాకెట్స్, సాల్ట్, ఆవాలు, ఎండుమిర్చి, పల్లీలు, పసుపు, జీలకర్ర, నిమ్మకాయ, కరివేపాకు. వీటితోటి మనము సేమియా పులిహోరను తయారు చేసేటటువంటి విధానాన్ని చూపిస్తాను. ఇందులో వాటర్ పోసాను. ఇవి వేడయ్యాక ఇందులో సేమియా వేద్దాం. చూడండి, వాటర్ మంచిగా వేడయ్యాయి. అందులో ఇప్పుడు సేమియా వేసుకుంటాం. వాటరు మంచిగా వేడైన తర్వాతనే వేసుకోవాలి, లేకపోతే ముద్దలాగా అయిపోతుంది. అందులో కొంచెము పసుపు వేసుకుందాం. ఈ విధంగా మంచిగా ఒక 60% బాయిల్ అయిన తర్వాత తీసేసుకోవాలి. చూడండి ఏ విధంగా మంచిగా ఉడుకుతుంది. చూడండి, ఇట్లా మధ్యలో ఒకసారి కలుపుకోవాలి. ఇట్లా ఒక 50-60% బాయిల్ అయిన తర్వాత ఇది వాటర్ తీసేసుకోవాలి. చూడండి, బాయిల్ అయిపోయినాయి. ఇప్పుడు మనము ఈ వడబుట్టలో వేసేసుకుందాం. పూర్తిగా ఇందులో వేసేసుకొని పోపు పెట్టేసుకుందాం. ఆయిల్ వేసుకుందాం. సరిపడా ఆయిల్ వేసుకోండి. ఆయిల్ వేడెక్కాక ముందుగా పల్లీలు వేసుకుందాం. ఎండుమిర్చి, జీలకర్ర, కరివేపాకు వేసి ఇట్లా కలుపుకొని మంచిగా పల్లీలు, మిర్చి, కరివేపాకు అన్నీ వేగాయి. వేగిన తర్వాత ఈ సేమియాని ఇందులో వేసుకుందాం. దీనికి సరిపడా సాల్ట్ కూడా వేసుకుందాం. ఒక 1/2 టీ స్పూన్ సరిపోతుంది. ఇప్పుడు లెమన్ రైస్ కూడా వేసుకుందాం. వేసుకొని పూర్తిగా కలిపేసుకుందాం. సేమియా పులిహోర ఈ విధంగా చేసుకోవాలి. ఇప్పుడు మార్నింగ్ పిల్లలు 7-7:30కే వెళ్తారు కదా, హాఫ్ డే స్కూల్ ఉంటుంది కదా. అన్నం తినాలి అంటే అంత మార్నింగ్ తినలేరు కదా. అందుకని ఇది తొందరగా ఒక 10 మినిట్స్లో చేసి పెట్టచ్చు. మంచిగా బాగుంటుంది, వెరైటీగా ఉంటుంది. పిల్లలకు బాక్స్లో కూడా స్నాక్స్ లాగా పెట్టియచ్చు. బ్రేక్ టైంలో తినడానికి కూడా బాగుంటుంది. ఈ విధంగా సేమియా పులిహోర రెడీ. ఇంతేనండి, తొందరగా ఒక 10 మినిట్స్లో చేసుకోవచ్చు. చాలా టేస్టీగా ఉంటుంది, బాగుంటుంది. రెడీ. చూడండి, సేమియా పులిహోర రెడీ. చాలా బాగుంటుంది, మనకు టేస్టీగా ఉంటుంది. చూడండి ఫ్రెండ్స్, మీరు కూడా ఒకసారి ట్రై చేయండి. కామెంట్స్ పెట్టండి, లైక్ చేయండి, షేర్ చేయండి. చూడండి, వేడి వేడి సేమియా పులిహోర రెడీ. చాలా బాగుంటుందండి. పిల్లలైతే చాలా ఇష్టంగా తింటారండి.